자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 이에 여호수아가 그 백성의 관리들에게 명령하여 이르되 진중에 두루 다니며 그 백성에게 명령하여 이르기를 양식을 준비하라. 사흘 안에 너희가 이 요단을 건너 너희의 하나님 여호와께서 너희에게 주사 차지하게 하시는 땅을 차지하기 위하여 들어갈 것임이니라 하라. 여호수아가 또 르우벤 지파와 갓 지파와 므낫세 반 지파에게 말하여 이르되 여호와의 종 모세가 너희에게 명령하여 이르기를 너희의 하나님 여호와께서 너희에게 안식을 주시며 이 땅을 너희에게 주시리라 하였나니 너희는 그 말을 기억하라. 너희의 처자와 가축은 모세가 너희에게 준 요단 이쪽 땅에 머무르려니와 너희 모든 용사들은 무장하고 너희의 형제보다 앞서 건너가서 그들을 돕되 여호와께서 너희를 안식하게 하신 것 같이 너희 형제도 안식하며 그들도 너희의 하나님 여호와께서 주시는 그 땅을 차지하기까지 하라. 그리고 너희는 너희 소유지 곧 여호와의 종 모세가 너희에게 준 요단 이쪽 해 돋는 곳으로 돌아와서 그것을 차지할지니라. 그들이 여호수아에게 대답하여 이르되 당신이 우리에게 명령하신 것은 우리가 다 행할 것이요 당신이 우리를 보내시는 곳에는 우리가 가리이다. 우리는 범사에 모세에게 순종한 것 같이 당신에게 순종하려니와 오직 당신의 하나님 여호와께서 모세와 함께 계시던 것 같이 당신과 함께 계시기를 원하나이다. 누구든지 당신의 명령을 거역하며 당신의 말씀을 순종하지 아니하는 자는 죽임을 당하리니 오직 강하고 담대하소서. 샬롬, 자카르타 연합의 아름다운 아침입니다. 오늘은 1장 10절로 18절까지의 말씀 함께 말씀 나누도록 하겠습니다. 이제 요단강을 건너가면은 하나님의 약속의 땅, 그 가나안 땅에 들어가게 됩니다. 그래서 하나님께서 오늘 여호수아를 통하여서 이스라엘아 준비해라 이런 말씀을 하세요. 이제 가나안 땅, 그 마지막 종착지에 다 도착했으니 준비해라 라고 말합니다. 자, 가나안 땅에 들어가려면 무엇을 준비해야 할까요? 가나안 땅에는 이미 매우 크고 전쟁도 잘하는 사람들이, 원주민들이, 가나안 주민들이 살고 있습니다. 그러면 무엇을 준비합니까? 전쟁을 준비해야겠죠. 무기를 준비하고 사람을 준비하고 어떻게 우리가 싸워야 할 것인가 전략을 준비해야 할 것입니다. 그런데 하나님께서 이스라엘에게 준비하라고 하신 것은 무기도 아니었습니다. 사람도 아니었고 전략도 아니었습니다. 11절 보시죠. 진중에 두루 다니며 백성에게 명령하여 이르기를 먼저 양식을 준비하라. 사흘 안에 너희가 이 요단을 건너 너희 하나님 여호와께서 너희에게 주사 차지하게 하시는 땅을 차지하기 위하여 들어가게 될 것임이라. 준비해라. 이제 너희가 떠나게 될 것이다 는 겁니다. 그러면서 그들이 준비해야 될 것을 말씀하시는데 앞서 말씀드린 무기, 사람, 어떤 정책과 전략 이런 것이 아니라 하나님이 그들에게 요구하셨던 준비사항은 한 가지입니다. 17절 우리는 범사에 모세에게 순종한 것 같이 당신에게 순종하려니와 18절 누구든지 당신의 명령을 거역하면 당신의 말씀을 순종하지 아니하는 자는 죽임을 당하리니 오직 강하고 담대하소서. 무엇을 하나님이 이들 가운데 준비시키시냐면 순종을 준비시키십니다. 달리 이야기하면 하나님 말씀대로 살아가는 믿음을 준비시키시는 겁니다. 2025년도를 시작하는 여러분 어떤 것을 준비하고 계십니까? 사람을 준비하셨습니까? 정책과 전략을 준비하셨나요? 무기를 준비했습니까? 아닙니다. 우리가 올 한 해를 시작하는 이날 준비해야 할 것은
우리의 믿음이며 하나님을 향한 순종의 마음입니다. 그것이 우리에게 승리를 가져다 줍니다. 다시요. 순종이, 믿음이 우리에게 승리를 가져다 줍니다. 우리를 가나안 땅까지 인도하게 될 것입니다. 이것이 세상 사람들과 우리가 살아가는 삶이 다른 근본적인 이유입니다. 세상 사람들은 무기를 가지고 나아가 싸웁니다. 사람을 이용하여 싸웁니다. 전략을 잘 세워서 이깁니다. 그러나 우리는 믿음을 가지고 싸우며 순종함으로 싸웁니다. 우리 송무영신 예배 때 함께 나누었던 것처럼 찬송함으로 우리는 승리를 얻습니다. 이 차이예요. 그래서 하나님께서 이제 가서 너희가 가나안 땅을 건너, 요단을 건너 가나안 땅을 차지하게 될 텐데 준비해라. 무엇을 준비합니까? 순종을 준비해라. 믿음을 준비해라. 라고 말씀하세요. 여러분 먼저 우리 가운데 믿음을 준비하고 순종을 준비할 수 있는 은혜가 있기를 주님의 이름으로 축원합니다. 아멘. 자, 그리고 나서 또 하나 보시죠. 12절에 보시면 지파, 세 지파가 등장합니다. 첫 번째 루벤 지파, 갓 지파, 므낫세의 반 지파입니다. 그러니까 므낫세 지파를 반으로 나눈 겁니다. 이 지파의 공통점은 뭐냐? 이미 땅을 분배받은 사람들입니다. 요단강을 기준으로 이제 요단을 건너가는 것이죠. 동쪽에서 서쪽으로 건너가는데 이 서쪽이 가나안 땅입니다. 근데 이미 요단 동편 쪽에 땅을 분배받은 사람들입니다. 그게 세 지파예요. 루벤, 갓 지파, 므낫세 반 지파입니다. 이 사람들은 마음을 조금 나쁘게 먹는다 싶으면 굳이 요단을 건너가서 싸울 필요가 없습니다. 왜요? 이미 땅을 분배받았으니까요. 이미 내가 받아야 할 분깃을 받았으니 나쁘게 얘기해서 나머지 지파 너희는 알아서 싸워라. 나는 이미 내 것이 있다. 나는 싸울 필요가 없다라고 말할 수도 있는 사람들입니다. 이미 은혜를 입은 사람들이고 이미 하나님의 복을 받은 사람들입니다. 그런데 여호수아는 이 세 지파를 콕 집어서 말을 합니다. 14절 너희 모든 용사들은 무장하고 너희의 형제보다 앞서서 건너가서 그들을 도와라 라고 이야기합니다. 먼저 은혜를 받은 자, 먼저 하나님의 분깃을 얻은 이 두 지파 반이 다른 지파들보다 먼저 건너가라는 겁니다. 그래서 준비하라는 거예요. 도우라는 겁니다. 누구를? 이제 싸워야 할 아홉 지파 반의 사람들을 도우라는 것입니다. 너희가 하나님으로부터 먼저 은혜를 받았으면 그 자리에서 너희가 머물고 거기에서 나태해질 것이 아니라 그 은혜를 가지고 먼저 받았으니 더욱 싸워라. 그리고 아직 받지 못한 자들, 연약한 자들을 위하여 너희가 가서 그들을 도와라 라고 이야기하고 있습니다. 앞서 가서 도우라고 말합니다. 여러분들이 하나님으로부터 먼저 받은 은혜들이 있으십니까? 그렇다면 하나님이 그거 그냥 주신 게 아니에요. 먼저 앞서 가서 도우라는 겁니다. 누구를? 연약한 지체들을. 아직 그 은혜를 누리지 못한 지체들을 가서 도우라는 것입니다. 그래서 우리에게 먼저 주신 거예요. 그래서 하나님 먼저 목사 되게 하셨고 성도 되게 하신 것입니다. 기도하게 하시는 겁니다. 왜요? 앞서 가서 그들을 도우라고요. 우리 사랑하는 귀한 성도님들, 이 은혜가 있기를 주님의 이름으로 축원합니다. 먼저 받았습니까? 그러면은 먼저 앞서 가는 겁니다. 내 뒤를 따라오는 연약한 지체들이 그 가는 믿음의 길이 조금이라도 편해질 수 있도록 하나님께서 주신 은혜들을 조금이라도 더 많이 누릴 수 있도록 돕는 은혜, 그 은혜가 우리에게 필요합니다. 믿음과 순종을 준비하십시오. 먼저 받은 은혜가 있다면 내가 앞장서야 된다는 것을 잊지 마십시오. 그 은혜 가운데 승리하는 우리 사랑하는 귀한 성도님들 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 하나님, 새해를 준비하면서 내가 무엇을 준비해야 할지를 깨닫게 해주세요. 그저 나의 생각과 기준이 아니라 하나님께서 원하시는 것을 준비할 수 있는 마음을 주세요. 또한 나보다 연약한 성도들을 돌아보며 그들이 은혜를 누릴 수 있도록 먼저 가서 준비하고 도울 수 있도록 저를 사용해 주세요. 예수님의 이름으로 기도합니다. 아멘.
니다